কইতাম তুমারে রে, তুমি কিচ্ছু মন করিও না। কইতা পারো তুমি আমার কেউ নাই, কেনে বিয়া শাদি। এই, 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 মুখ, এই, এই। ইয়াল্লা মাবুদ, আমি তোকে পথ দেখলাম না তো। পথ দেখা লাগতো না, পথ তো তুমি আমারে দি দেখতায়। এরে, এক কাম করিও, তুমি যে মনো করতায় পারো আমার কেউ নাই কেনে, বুঝছো না নি? এরে। মাই গো মা, পড়ি যাই তোরে বাসুন না, তুমি কুত্তা কেনে বুঝো না? আমি বুঝি। এরে, তুমারে যে লইয়া যাইরাম, তুমি মনো করতায় পারো আমার আত্মীয় স্বজন ইতা নাই কেনে। আমার আত্মীয় স্বজন আছইন, তবে ইতা আমার দুশমন, ইতারে আমি দেখতাম পারি না। এর আগে আর তিনখান বিয়া করছিলাম, অউ তিনখান লইয়া যাওয়ার পথে গেছে গি তিনোখান। আমিও যাইতাম গি নি? আর যাইতাম গি কি? মুকুল, মুকুল, হায় রে হায়। ছি, ছি, তুমি যে বাদলে পারবো না। ছি, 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 ছি। অত মাত মাতিস না, গাঁও তো সব কি, গুর, গুর। এরে, এই, এই। ও মাই গো মাই, ও বুড়া, বুড়া। আমি আর আটিয়া যাইতাম পারতাম না। ছি, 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 কিলা যাইমু আটিয়া? আমি তুমার লগে যাইতাম না, আমি বাড়িত যাইমু গি। এই, কই যাইতে গি বাড়িত? তোর লগে আমার বিয়া অইছে। বিয়া অইলে বাড়িত যাওয়া লাগে না, হউর বাড়িত যাওয়া লাগে। ইস রে। তুমার চশমা পড়ি গেছে, ও বুড়া কানা কানা, ও দেখো, ইয়াল্লা গো। ওই দেখ, ওই দেখ, অতার লাগি বিয়া দরকার। অউ যে চশমা খান তুই তুমাইয়া দিছস, অতার লাগি আমি সব সময় কইতাম পারি না। কেমনে দি টেকা পড়ি যায়, কেমনে দি পয়সা পড়ি যায়, অতা তুমাইয়া তুই লইতে, অখান আমি আমার 5 টেকা দিলা, আমি চকলেট খাইতাম, দিলা রে বুড়া, আর নাইলে যাইমু গি। ইস রে, অত সিধা ইখান তো আগে কইছে না, অত সিধা কিলা চলবো? তার বাদে চশমা তুকাইয়া দিল, বুঝা গেল যে একটু জ্ঞান বুদ্ধি আছে। আর চকলেট খাইতো 5 টেকা। ও বুড়ার বুড়া, হাছা কথাউ কইছি, 5 টেকার চকলেট অইলেও অইবো, এ বেশি খাওয়া ঠিক নায়, এতে দাঁতো ফুকা অইবো বা, হাছাউ কইরাম। ও মাই মাই, ই কিতা কয়, দাঁতো ফুকা অইযিবো, অখানও চিনে, তে তো সিঙ্গা লাগাইন যে ফুক আনইন, অখানও চিনস। হায় রে হায়, টিকবো নি গো মনো করো। তিনখান গেছে, ইখান যদি টিকে না তে বুরু মিয়া টাইট পড়ি যিবা, ইখান টিকানিউ লাগবো। ও মাই গো মাই, সব তো বুঝে, 5 টেকা দি চকলেট খাইতো, ইখানও বুঝে। এরে, তুমি 5 টেকা খাইতায় কেনে? তুমি লাখ লাখ কোটি কোটি টেকা আমার কাছ থাকি খাইতায়। আমার সব সম্পত্তি তুমার নামে, খালি ঘুমটাটা একটু লামাইয়া, ঘুমটাটা একটু লামাইয়া খালি তুলি দিছে ইয়াত পায়। ও সোনার মাই গো, দিন আছে, ইলা তো কথা আছিল না। এরে ও বুড়ার বুড়া, একবার, দুইবার, তিনবার বা, তিনবার উল্টা খাইয়া পড়ি গেছি। ইতা তো ঠিক না, তুমি আমারে কিলা জ্ঞান লাগবা? তুমার চশমাও আমি তুকাইয়া দেওয়া লাগে। ইখান দে জামাই বউ কয় না, আমরা তো সময় নানি, ইলা মুখ ঘুরিয়া আছি না, ওলা আছি। তুমার লগে চলতে ইলা খালি ওলা আছা লাগে। ছি, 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 ছি। ইয়া আল্লাহ, ই যে হালত দেখরাম, কমরুদ্দিনর কিমান কথার মাঝে মনে অয় পড়ি যাই, অখানো মনে অয় পড়ি যায় লাস্টে, আমার গেছে লাগের। এরে, হায় রে হায়, গাঁও দেশর মানুষ আইবার আগে নাইলে বাড়িত গিয়া পুচ্চুরি হামাই দিতাম লইয়া, এরে, আটো না কেনে? ও বুড়া, ইতা কিতা তোর কথা কও রে বটু না? আবো কুমার গাঁওত আইছি না নি? কার গাঁওত আইছি? হায় রে হায়, ও তো আমার গাঁওত আইছি। আল্লায় জানইন, আল্লায় জানইন কুনু কুনু এর সামনে পড়ি যায়। কে আর কে? না, না, কেউ আর না। এরে, অখান ফালাও, অখান ফালাও। ইয়াল্লা, আমি তোকে দেখি না রে বুড়া, তুমি বুড়া না তো। এরে, খালি বুড়া বুড়া করিস না। তুই কেউরে দেখা লাগতো না। তুই খালি পথ দেখ, ও তলেদি পথ দেখ, আর পথ দেখ। উবা রে বা, শোনা, ঠিক করিয়া আছি, আর নাইলে যাইতাম পারতাম না তো। যাইতাম পারবো, মানষে দেখলে তুমার অনো খারাপ কইবো। এক কাম করো। এরে, আগুয়া, আগুয়া। ওয়াল্লা ভাই, হুনো, আমি একটা কথা কই, ও বুড়া, আমি কিন্তু কিলা থাকতাম পারতাম না। তে এক কাম করো, আমারে তাড়িয়া দিলাও, আমি আমার বাড়িত যাইগি ফতার ফতার করিয়া। এরে, আর ফতার ফতার করিস না, তুই গেলে গি কিলা অইবো? তিনগু গেছে, তুই লইয়া চাইরগু। এসে আমি গাঁওত মুখ দেখাইতাম পারতাম না। এমনেউ আমার গাঁওত দুশমনে ভরা। বুরু মিয়ার লগে দুশমনি কররা, বুরু মিয়া বিয়া করতো পারতো নায়। কত কষ্ট করি তোরে হাজাই গুজাই আনলাম বিয়া করিয়া। আর তুই কই যাইতে গি, যাইতে গি কেনে? এরে, মুলাইম ভাবে, স্বামী হইয়া সুন্দর ভাবে তুমি একটু ডাক দেও আমারে। খালি বুড়া বুড়া করছ কেনে? ইয়াল্লা, হাছাউ ডাকতাম নি, ডাকতাম নি? ওই, ওই। আচ্ছা, তে ডাকি। ও বুড়া জামাই। এই যে, কিতা? এই, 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 বাসা, বাসা, কানলে অইতো না, কানলে অইতো না। ইস রে, কুন আনো কুন বিপদে নি আমার বালা। আরে, একটা কাম করো না কেনে? কান্দে না, 5 টেকার চকলেট, 10 টেকার লজেন্স, আরো কতটা দিতাম না নি? গাঁও দেশর মানষে আরো কত 5 টেকার চকলেট, 10 টেকার লজেন্স দিবায় নি আমারে? এরে, গাঁও দেশর কিগিয়ে দেখলে না নি, তুমার চউখ দিলাইবো, চউখ দিলাইলে না নি, তুমার সারা শরীর ফুটি যাইবো, মুখ ঘুরিয়া না নি, তুমি কত সুন্দর না নি। তাইলে আমি কিতা কানা, আমার গিট্টি খেলতাম নি তোমার লগে? না, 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 না। ছি, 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 তুমি তো বাদ লগো না। আট বাড়িতে আট। এরে, কিতা করে দিবি? আমি তোকে দেখলাম না রে বুড়া, ছি, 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 এরে, ছি, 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 তুমি আমার চউখে দেখতায়, আমার নয়নে চাইতায়, আমার ঠেং দিয়া তুমি আটতায়, বুঝছো নি? সবটা তোমার আমার, আমারে তুমি ফলো করতে অইবো। ও ভাই, হুনো, আমি তোমার বাড়িত যাইতাম না, আমি আমার বাড়িত যাইতাম, আমারে ছাড়ো। বিয়ে গাঁও দেশে মানষে দেখলে আরো ইজ্জত লইয়া টানাটানি করবো, টানিয়া নিলাম। আরে, এক কাম করো, কিতা? বুঝলে নি? সুন্দর ভাবে আমি তোমারে দেখাইয়া দেই। কিতা দেখাইয়া দিতে? অউ যে, অলা না, খালি সামন বায় তুমি চাও, আর হউ সামনেউ আমার বাড়ি, খালি সামনেউ আমার বাড়ি। আপনে কই? ইরে হায়, অউ সামনে, সামনে, সামনে। ও বাইদি না, ও বাইদি। ও তো বাইদি, ও আচ্ছি, আচ্ছি, সামান্য। আচ্ছা। সামান্য, সুন্দর করি আটতে। ও বাও। ইয়াই রে হায়। আইবো নি না আইতো না, না আইলে তো আমারও বালা। এরে, অত বেরবেরি করিও না, তোমার মুখখান বন্ধ রাখো। ওই মুখ, মুখ। আসসালামু আলাইকুম। আপনি ইনো কিতা? আসসালাম। আপনি ইনো কিতা? আমি ইনো কিতা মানে? আমার গাঁও, আমি থাকমু। জাগা ইখান তোমার নি? না, না, বেজার অইয়ন না। বুঝলাম আমার নায় জাগা ইখান, কিন্তু আমার হউরর তো। কুন্তা মাতস না দেখি। ওই, ওই, কমরুদ্দিন ভাই, তুমি ইলা মাতরায় কেনে? ইলা মাতরায় কেনে, মাতরায় কেনে আর কি। ইনো উল্টা পাল্টা মাতর কিতা দেখলায়? হ্যাঁ? অইতো পারে তোমার হউরর জাগা। আমি কিতা ইনো খাড়াইতাম পারি না নি? খাড়াইবার অধিকার নাই নি আমার? ওই, ওই, গুরু ঘর বানাইলা কি দিয়া, দরজা জানলা কিচ্ছু নাই। কিন্তু কোন কারণে আছইন, কি কারণে আছইন, কিতার লাগি আছইন, কোন উদ্দেশ্যে আছইন, ইখান কইতা না নি? কিতা গো, মাতস না দেখি? আমারে হকলতাত তুমি টানো কেনে? তুমি মাততে পারো না নি? মাততাম, মাততাম পারি তো, পারি। মাততায় তো পারো, পুরা দমে পারো, তবে লাইন ছাড়িয়া বেলাইনে মাতো। এই, তুই মাতস না কেনে? তোর জামাই মাতে কিতার লাগি? কিতা গো? কিতা? বিষয় কিতা? তলে তলে কতখান? বেটায় দেখি কত অধিকার খাটাইয়া তোর লগে মাতে। কিতা মাতস না দেখি? ইনো মাতার কিতা আছে? তাইন আমার গাঁওর ভাই, অধিকারর কিতা আছে? তাইন আমারে মাতাইতা পারইন। হ্যাঁ? কিতা? তে হুনতায় নি ঘটনা? কউক্কা। তে হুনিলাও। তোমার হউরে নয়া বউ লইয়া আইরা, অউ আইছি আমি দাওয়াতো। ফারা গফ দেওয়ার আর জাগা পাইরায় না, নানি? তোমার মাতর উদ্দেশ্য তো আমি বুঝলাম না। সুমাইয়া, আমি কিন্তু তার senior. Senior? Senior জুনিয়রর বিষয় তো নায়। বিষয়টা অইলো দাওয়াত পাইয়া আইছো না না পাইয়া আইছো, অখান জানার বিষয়। জি না, দাওয়াত পাইয়াউ আইছি, আর না পাইয়া আইছি না। আপনে টেনশন করিয়া মাথা খারাপ করইন না যান। হাছানি, কিতা গো? কুন্তা কস না দেখি। হলিও হকলতাত আমারে টানো কেনে? কইরাম। ওবা কমরুদ্দিন ভাই, আমার জানা মতো তো আমার আব্বায় দুইজন মানষরে দাওয়াত দিছে। ওই, ওই। একজন অইলো ফুরুত, আর একজন অইলো মখতসর। তুমি তো দাওয়াতি নায়। দাওয়াতি নায়, আবার দাওয়াতিও। আচ্ছা, যাও, তুমি তাইন যাও, তোমার তান কামে যাও। ও, দাওয়াতে যখন নায়, তাইলে আমার হউর বাড়ির ত্রিসীমানার ভিতরে থাকার কুনু অধিকার নাই। কিতা গো, কুন্তা মাতস না? মাতরাম, ওবা কমরুদ্দিন ভাই, যাওগি না কেনে? ওই ও। খানোখা মাতিয়া বেজাল বাড়াইরে। বেজালর কিচ্ছু নাই, যাইতায়গি, মান সম্মান বাঁচাইতে অইলে এন থাকি যাইতায়গি। যাও, যাও তে। সুমাইয়া। কিতা? ও দেখিয়া রাখিও, তোমার জামাইয়ে যে আমার লগে বেয়াদবি করলো, এর প্রতিশোধ দেখিয়া দিমু আমি। যাও, যাও। দূর। কিতা গো? তুই দেখি কুন্তা মাতস না। আমি আর কিতা? আর হুঙ্গা খবিসর খবিস। হি? হউরর বাড়ি আইছে। হউরর বাড়ির মাইনষর লগে কিলা মাতা লাগে, কিলা ব্যবহার করা লাগে, অখানও জানে না। হে আইছে অনো হউর বাড়ি বেড়ানিত। যা, খালি সুমাইয়ার লাগি কিচ্ছু কইছি না তোরে। আর নাইলে রে হুয়া, তোরে অউ গাঁওর দামান ছেঁচিয়া তোরে ভর্তা বানাইলাম, ভর্তা। আইও বে। অত সময় লাগে? যাগি। কই যিতা? ও মাই গো মাই, তাইন যেমন জানরা না। কেনে মুক্তার? ও হুনো চাইন বা মাত। আমার কিতা মুততে ধরছে না আমি মুততাম? তুই গিয়া মুত। ও না, গাডালের ফুয়ার মা। ও আমি মুতিয়া আইলাম, অখন আবার যাইতাম নি? এই হুন, যে মুতে না, হে মুতর পিঠা খায়। তুই কিন্তু মুতর পিঠা খাইলিবে কইরাম। ও হুনো চাইন মাত। এ, ইতা তোরে কে কইছে? এরে ফুরুত, তুই মনে হয় জানোস না, আমরা যখন খেলাই না নি, ওতা কইয়া খেলাই। অখন যদি ফুরুত তুমি মুতো না তে, তুমি কিন্তু মুতর পিঠা খাইলিবায় কইলাম। এরে হুন রে বা, তোরে ইতা কিগে জিগে হিকাইছে, তুই হগুর লগে গিয়া খাম। অখন যাইতাম একবার দাওয়াত, ইখান জানোস না নি তুই? এরে, দাওয়াতো তো যাইমু ঠিক আছে। এরে, হুন, তুই দাওয়াতো যাইবার আগে কিন্তু মুতর পিঠা খাইলিবে কইলাম। ইস রে, আমি বড় জ্বালার মাঝে পড়লাম। আমার মুতে ধরছে না, তে কিলান মুতমু? অখন যাইতাম রে বা, ইবা একবার দাওয়াতো। আমি ইতা বুঝি না রে বা ফুরুত। তুমার কিন্তু মুতর পিঠা খাওয়ার বাট পড়ি গেছে, বুঝছো নি? তে তুমি কেনে আমার লগে আইলায় যদি তুমি ইখান করো না? ই বড় জ্বালার মাঝে পড়লাম রে বা, মখতসর। জ্বালা উলা কুন্তা নায়। আমি যেখান কইমু, অখান তুমার হুনা লাগবো। ও, অখন চিন্তা করো কিতা করতায়, পিঠা খাইতায় না যাইতায়? আচ্ছা, তে যাই যা। যাও। কিতা বে? মুতরে নি? মুতরাম, মুতরাম, মুতরাম। দেখিস, দেখিস। তাইন মুততা না। আগালার ফুয়া। মুততা না যদি তাইন মুতর পিঠা খাইলে অইনি। কিতা বে অইছে নি? আইও, আইও। এই, মুতছস নি? অয়, মুতছি। আট হবা যাওয়া লাগবো। বউ আওয়ার আগে আমরা যাওয়া লাগবো, আর না খানি অইতাম না। ও, ওই, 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 খানি তো নাই, সকাল আয়। এ, আমার এখান কথা কই। আমার মাথার মাঝে আইলো, আমার বেরেনে অবশ্য। অউ যে বুরু মিয়া বিয়া করে, মনে করো কদিন বাদে বাদে যদি বিয়া করে, তে খালি আমরা দাওয়াত খাইলাম, নায় নি? না রে বা, তোর কথা ইটা ঠিক না। খালি যে বিয়া করিল তো, বেটা বউ বাড়িত আনতো পারে। তুই বুঝতে নাই বেটা, ঢং, ও ভাই আয়। তোরে না নি, আমি কাইলকে লইয়া যাইমু। সুন্দর করিয়া আটতে। আমি দেখলাম না রে তোমাকে, আমি কিতা এরে, করতাম? সুন্দর রাস্তা, আমার গাঁওর রাস্তা কত সুন্দর। উবা, উবা, আমি রাস্তা দেখি। ও দেখো রাস্তা। ও, ও, এখন আটো। হায় রে হায়, কেমনে ফাঁকনা আছে, সব তো বুঝে। আর মাঝে মাঝে এমন অবস্থা করে জানে কই। ও মাই গো মাই। টি, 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 টি। সুন্দর করি আটো। আচ্ছা, সুন্দর করি আটো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইরে হায়, বেটায় আমারে সালাম দিছে গো। এরে, কুন্তা মনো করিও না। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়া মালিক তাবাল হুদা ইয়া রাব্বুল আলামিন। কিতা রে বুরু মিয়া, কিতা বুঝোস? বাড়ি পর্যন্ত লইয়া যাইতে পারবে নি? ই যে জিনিস। ওই, একবারে ঠিক কথা কইছো, বুড়ার পছন্দ আছে। এরে হুনো, তুমার থাকি নানি তাইন যে সুন্দর, বিয়া করছইন নি তাইন? এরে, আমার বউয়ে কর তুই কিতা বিয়া করিলিছস নি? না। বিয়া করিলিছে না করের, বুড়া বেটা মুখেদি না আইছে, বুঝছে না বেটায়। তাইন যে সুন্দর, তুমার থাকি তাইন সুন্দর। ইস রে, ও আল্লাহ মা, তুই আর সুন্দর দেখিস না, হিবায় সুন্দর কইও না, খালি আমারে সুন্দর কও, খালি আমারে সুন্দর লাগের। হে বেটারে কিতা সুন্দর লাগতো, কালা চিকচিকে এক বেটা, হি, সুন্দর সবরে কই না আটো। ওই, ওই, তাইন তো সুন্দরে সুন্দরউ কইছইন। আচ্ছা রে বা, আর একবার তা কইনা গুতা দেখাইলা, দেখিলাই। ও দেখো, দেখছো নি কত সুন্দর বউ নানি, এখন তালামি ফাটতে গাড়িলাম, মোডা গাইতাম। ইস, ইরে হয়, বেল্লারি কোন বিপদর মাঝে পড়ছি? বউ না খেলনা, আমি বউ না খেলনা লইয়া পড়ছি, বুঝলাম না আমি। এই, মুখ গুড় আবার হাই রে। কিতা অইলো? অইলোটা কিতা তোর? মানষে মুখ দেখলে নু সমস্যা। এরে, পারে না, পারে না, দুজখি অইবায়। এরে, মহিলার মুখ নানি, একমাত্র জামাই ছাড়া নানি, আর কুনু দুনিয়ার মানষে দেখতো না। বুঝছস? ইস রে, যাগি রে বা, তুই যাগি, আইয়া লাগাইলে আমরার, ও বাধা দিলাইলে তুই, ইগু বউ না খেলনা আমার। বুঝছি, পাগল লইয়া আইছত, ইগু থাকতো নায়। যাগি, কমরুদ্দিনে বাড়ছার। ও কালা বুড়া, কালা বুড়া, আমারে পাগল কর কিতার লাগি জানত নি? তোরে তে কামড়াইয়া তারা মাংস খাই ফালাই দিমু জানত নি? থু, কালা। ও বুরু মিয়ারে, আগে তো মনো করছিলাম পাগল, অখন দেখিয়ার রাক্ষস লইয়া আইছত। খাবিস নে, খাবিস নে, খাবিস নে, খাবিস নে। তুই আমার রাক্ষস কইলে কেনে? আমি তোরে কামড়াইয়া খাই দিমু। আমি, যাগি রে বা, যাগি, দাওয়াত দিলাম তোরে, তুই দাওয়াতো আইস। যাগি, আইও, আইও, যাগি। এই, এই, পারে না, পারে না, পারে না। একটু আগে তো হয়ে যায়। বুড়া, মুকুরো, মুকুরো, মুকুরো। সুন্দর ভাবে রে, ওলা সুন্দর করি আটো, আটো সুন্দর করি। আমি হিবায় নাই করে দিন আগে দি। আগে দি সুন্দর করি। বুড়া, বুড়া, তোমার লগে কিতা যাইতাম, আনতাম পারি না, আমার জীবনে আমি ইতা তালি ফিনতি না রে বটু না। আচ্ছা, এ রে, ও বাসাও, সুন্দর করি, খালি রাস্তা দেখো। খালি রাস্তা চালার। হায় রে হায়, মুখ ইখান ঘুরিয়া আটা লাগে, পর্দা ছুঁই কাটতো রে। আইতাম তো ঠিক আছে, আওয়ার লাগি তো আইছি, কিন্তু গুরু ঘর বানাইলায় কিতা দিয়া? হাজাইল উজাইল তো কুনটাও নাই, বিয়া বাড়ির লেশও নাই, না মরা বাড়ি, কুনটা দি মাতস না? কিতা মাততাম? তুমার মুখখান তো আল্লাহর ওয়াস্তে বন্ধ রাখো। আমার মুখ বন্ধ থাকলে কিলা অইবো? যেখান মাতার ইখান তো মাতা লাগবো না নি? হউর বাড়ি আইছো, অন্য কুনু কামে না। আমি তো জানি হউর বাড়ি আইছি, আমি কইলাম নি আমার বাপর বাড়ি আইছি? অয়, তুমার বাপর বাড়ি নায়, আমার বাপর বাড়ি আইছো। আস্তা রাস্তা তো জ্বালাইয়া আইছো, অখন মুখখানতা বন্ধ রাখো। মাই গো, নিজর বাপর বাড়ি আইয়া দেখি সেট বাড়ি গেল। আমি কিতার লাগি কই, কিতার লাগি কইরাম, নতুন বউ লইয়া আইরা, বাড়িখান একটু ফর থাকতো না নি, তুরা আলো বাতাস অইতো না নি? অত আলো বাতাসর দরকার নাই, তুমার বাড়িত কিলা ফর, ইখান আমি কইতাম নি? অইছে, আর কওয়া কই লাগতো নায়। নয়া বউ, 4 নম্বর যদিও, কিতা? কেউ দেখি বারোয় না, কুনটা দেখি মাতস না? না, না, যাইতাম গি। ও দুলাভাই, বাড়িত আইলে তে এখন আবার কই যাইতায় গি হো? যাইতাম না তে কিতা করতাম, হে? যাইতাম না তে কিতা করতাম? হউরে ঘর বানাইলা কিতা দিয়া, লেমটনর ফর কুনটাও নাই। অইছে, তুমার মুখখানতা এবলা বন্ধ করো। আগর যুগো যাইও না, অখন আর লেমটন নাই, বাত্তি জ্বলে। না বুঝলাম বারে, লেমটনও নাই, বাত্তিও নাই। কিতা গো হালি? ভিতরে আছে নি পর্যাপ্ত বাত্তি? জি অয় দুলাভাই, ঘরো আছে বাত্তি। না কিতা লাগবো আপনার আব্বার ছাত্তি? হালিয়ে তো বাক্কা ঢং করি মাততায় পারো। যাই হোক, আমি ছাত্তি উত্তিত নাই। ছাত্তি তো হউর আব্বার লগে। কইছিলাম কিতা, দাওয়াতি উত্তি তো কেউ নাই দেখি। বিষয় কিতা? ও দুলাভাই, দাওয়াতি তেমন নাই। দুইজনরে দাওয়াত দিছইন, আর তারাও মনে হয় আইরা। আর আপনারে যে আমি কইছি না নি ছাত্তির কথা, ই তো কথার লগর বার্তা কইলাম। হালিয়ে দেখি বাক্কা রসিকতায় খেলছো। মনে করছো নি আতর আলী দুলাভাইয়ে কুনতা বুঝইন না? বুঝইন, তারপরও মাতা লাগে না নি, অউ মাতইন আর কি। আমার বাপে দুইজনরে দাওয়াত দিবা না 10 জনরে দিবা, তুমার অততা মাথা ঘামানি লাগতো নায়। অয়, জানি তো, আমি অউ কারণে রাজি অইছলাম না, আমি ই বাড়িত আইতাম, আমারে জোর করি আনলায়। হে, আমার কথা অইলো, একে একে তিন বউ বিয়া করলা, দুইজন গেলাগি পথ থাকি, একজন গেলাগি বাড়ি থাকি, অখন 4 নম্বর নি যাইনগি। আমার কথা অইলো, অউ যে বাড়ি ঘর বানাইছইন, ই কিপটামি কেনে করইন? আচ্ছা হালি, যাওয়ার সময় কিতা ফিন্দিয়া গেছইন হউর আব্বায়? কিতা আর ফিন্দিয়া যাইতা? ঘরো যেতা ফিন্দইন অতাউ ফিন্দিয়া গেছইন। আর লগে একটা ফাড়া টুপিও। বুঝিলাইছি, বুঝিলাইছি, তান অউ খাইছলতর কারণে তিনজন গেছেগি। আর অউ এইন বর্তমান যেইন আইরা, এইন টিকবা কিনা সন্দেহ আছে। যদিও 4 নম্বর কইন, হিসাবে আমার হরি আম্মা আছলা 1 নম্বর, এইন অইবা 5 নম্বর। তুমি অত মাত মাতা লাগতো নায়, ঘরো আও। ওই, ঘরো আইতাম, ঠিক আছে, চলো। কিন্তু আমার কথা অইলো, হউর ঘর বানাইলায় কিতা দিয়া? লেমটন বাতি কুনতা নাই, ভিতরে নি আছে, দেখি চাই। আরে, ইলা আটলে অইতো নায়। কিলা আটতাম? তুমি না কইলা ওলা, ওলা। না, না, ইলা না, ইলা না, ইলা না, ইলা না, ওলা সুন্দর করি। ইলা তো না দেখি আটতাম পাই না, বা তুই না, ঠিক ঠিক, বুঝে না। কিতারে, কিতারে গছলা বুরু মিয়া, বুঝছো না নি? ওই তো, ওই তো, সাইলেন্ট না। আরে, গাঁও দেশো আইছি, সুন্দর করি না নি, সুন্দর করি আটো, সুন্দর। সুন্দর করি ওলা, ওলা, ওই। সুন্দর, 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 সুন্দর। চিল্লাইতা, চিল্লাইতা, নয়া বউ কথা কই না। কে, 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 যাইতাম না, আমি আমার বাড়িত যাইমু, তাই দেও আমারে। হায় রে হায়, বাড়িত যাইতে গিতা, তুই বেটিরে বিয়া করছি, এমনেও আমারে, হায় রে। বউ না পুতুল লইয়া আছইন বুরু মিয়ায়, অখানও বুরু মিয়ায় বুঝরা না রে, আমি তো অখানও বুঝলাম না, হায় রে। বুঝলাম না, বুঝলাম না, মুখ কই মানষে দেখতো না, তার বাদে বেল্লারি মুখ ইখান বার করিলা আছে নে। বেল্লারি তো ওলা বার করো না, আমি বেল্লারিও বার করমু, তুমার লাগান না, কাফিনি, কাফিনি, কবিতনি, কবিতনি। এ রে, অউ যে বুড়া বেটারে কইলায় কামড়াইলিতায়, কামড়া কামড়ি ঠিক নায়, কামড়া কামড়ি করলে অইতো নায়, সুন্দরভাবে আগুয়াইতাম অইবো, সুন্দরভাবে। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম, আমিও। ওয়ালাইকুম আসসালাম। ওয়াস্তাগফিরুল্লাহ, ওয়াস্তাগফিরুল্লাহ। ইয়া আল্লাহ রে বা সোনা, হুজুরও দেখিয়া তো আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ কইরা। আমি কিতা করলাম? তুমিও রে বা হুজুর বুরু মিয়ার লাগান। ছি, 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 ছি। ইস রে, এ রে, হুজুরে কইরা কিতা জানো নি? ওয়াস্তাগফিরুল্লাহ বুঝছো না নি? মুখরে সুন্দর করি ঘুরিয়া না নি? পর্দা সহিত আটতায় বুঝছো না নি? নয়া বউ তো, অউ হুজুরে কইরা। কইলাম তো রে বা সোনা, আল্লাহ মাবুদ, তুমারে বুঝাইতাম পারলাম না, আমি তো ইলা আটতাম পারি না। হায় রে হায়, পারতে অইবো। এরে হুজুর, কুনতা মনো করবা না, নয়া বউ তো, বুঝছো না নি? তাই একটু দুনিয়াই দেখতো চায়। ও আমি আমি কিন্তু শরীয়তর ভিতরে রাখতাম চাইরাম তাইরে। এরে বাবু রঙ, নয়া বউ লইয়া যাইরায়, ইয়া আটাইয়া লইয়া যাইরায় কেনে গাঁও গ্রামর মানুষরে দেখাই দেখাই। আচ্ছা, তে পর্দার ভিতরে রাখিও। কিলা রাখতাম? কেউ কইলেও দেখাইলায়, না কইলেও বেল্লারে দেখাইলায়। দেখানির মনে কর তাইর অভ্যাস। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ওয়াস্তাগফিরুল্লাহ। ওবা, যত পারো পর্দার ভিতরে রাখো, আর তুমার তো বউ টিকে না। কিতা কইলা, বউ টিকে না? ইয়া আল্লাহ মাবুদ, রমজান মামার লাগান মনে কয় খালি বেটিন ফিটো নানি। এরে, আমারে ফিটলে কিন্তু বুরু মিয়া, তুমার বাস, তুমার ভিতরে যাবে আমি যাইমুগি। ইস রে, মুখ গুরিয়া রাখ, মুখ গুরিয়া রাখ। মানষে তুমারে দেখতো না, পর পুরুষে দেখতো না। এরে হুজুর, যাউক্কা গি চাইন আপনে, যাউক্কা গিয়া। জি অয়, আমি যাইরাম গি। আর যেখান কইছি, ওখান মানিয়া চলবা। আর নয়া বউ আটাইয়া লইয়া যাইবা না। ও গাড়ি একটা দেখো ফাইননি, ও গাড়ি দি লইয়া যাইন। ও, তাচ্ছি বাড়িত, একজনই জাগা, আর গাড়ি দি কিতা করতাম, যাইমুগি বউ লইয়া। এরে হুনো, আমি আর আজকে যাইতাম পারতাম না, হুজুরে তো ঠিক কথাউ কইছইন, গাড়ি দি লইয়া যা নয়া বউ নানি গো তুনামি। ইল্লাল্লাহ। হুজুরর সামনে নাচইন না, আর পর্দা দেইন, হুজুরে সম্মান করইন, একজনই জাগা, ও যে দেখরায়, ও তো বাড়ি আমরার, আচ্ছা একজনই জাগা। এরে, হুজুর, যাউক্কা গিয়া, সালাম দেও, হুজুরে সালাম দেও সুন্দর করি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাইও না, হুজুরর বায় চাইও না, মুখ গুরিয়া সুন্দর করিয়া। ও মাই, আমি কিতা হুজুরর লাগান ওলা হাতিতাম নি? না, না, সুন্দর অইয়া, সুন্দর অইয়া গাঁওত আইছি। ও তো আমার বাড়ি দেখা যার, বুঝছো নি? কই? হায় রে হায়, ইখান উঠলে ইয়ার নাই। সুন্দর করিয়া আটো, সুন্দর করিয়া আটো। হায় রে হায়। আটতাম পারলাম না রে, বলছু না, উবা আমি আটবো। কিতা? না রে, আইজ বুরু মিয়ার ইজ্জত শেষ। বুরু মিয়া সারা গাঁওত তার মুখ দেখাইতে পারতা নায়। আচ্ছা, ওটা একটা কাম করলা নি হউর আব্বায়, হ্যাঁ? কও চাই, অউ কথাটার উত্তর দেও চাই আমারে। হউর আব্বায় ই কামটা করা মোটেও ঠিক অইছে না। তাইন তো দুই চাইরজনরে লগে লইয়া যাইতা আছলা বিয়াত নানি। হে না গেলাগি একলা। মাইনষে অখন কিতা কইবো, কও চাই? তানরে তো আমরা বুঝাইছি, আমরার কথা তো কিছু মানছইন না। তুমি তো তানর দামান, তুমি তো পারতায় বুঝাইয়া তানর লগে যাইতায়। আমি পারছি না, আমি ফেল। আমি মনো করো ফেল মারিছি। আমি পরীক্ষাত জিরো পাইছি, 33ও পাইছি না। অইছে, তুমার গাজির গীত বন্ধ করো। এ আয়না, আব্বা কিতা আম্মারে লইয়া বাড়ি পর্যন্ত আইতা পারবা নি? তোর কিতা মনো অয়? আমি ইতা কুন্তা জানি না গো বইন, আইলে আউক্কা, না আইলে নাই। না হালি, মুটেও না। আমি গ্রহণ করতাম পারলাম না। তুমরার দায়িত্ব যুদি নাও থাকে, আমি দামান হিসাবে আমার একটা দায়িত্ব কর্তব্য আছে। ইবার যুদি আম্মারে লইয়া তাইন বাড়িত না আইতা পারইন, তে রে, আমার সাফ কথা, আমি কিন্তু হিরবার আর আইতাম নায়, নায়, নায়। ইবার আমারে জোর করি আনছো, মাতো না দেখি কুন্তা। কিতা মাততাম? তুমি আমারে মাততে দেও নি? তুমি তো একলা হকলতা মাতিলিরায়। আল্লাহ মাবুদ, আমি তো মাততাম চাই না, মাতর সুযোগও পাই না। অউ মনো করো দামান হিসাবে, একটা দায়িত্ব হিসাবে, আমারে তো অন্তত রিকোয়েস্ট করিয়া লইয়া যাইতা আছলা। তেউ দেখলায় নে, আমি কি সুন্দর সাজাইয়া বাড়াইয়া বিয়ার অনুষ্ঠানটা সুন্দর করিয়া আমি আয়োজন শেষ করিয়া বাড়ি পর্যন্ত বউ পৌঁছাইলাম নে। হে? না, আতর আলীর কুনু মূল্য নাই। আতর আলীরে কে জিকায়? আচ্ছা, দেখমু নে, মাতো না দেখি কুন্তা। হায় রে, ই এক কথা বারবার মাতো কেনে? মাততাম না কেনে, মাততাম না কেনে, মাতে মাত টানিয়া আনে। অউ যে ইবার বিয়া করলা, এর আগর বিয়াত কিতা করলা? বউরে কিতা করলা? আটাইয়া আটাইয়া লইয়া আইলা। গেলোগি পথ থাকি বউ। এর আগর বিয়া যে করলা, এরারেও আটাইয়া লইয়া আইলা। হেইনও গেলাগি পথ থাকি। এর আগর জনরে বাড়ি পর্যন্ত কুনুমতে পৌঁছাইলা। বাড়িত আইয়া তা হউর আব্বার কিপটামি দেখিয়া বেটিও গেলাগি অন থাকি। আমি তো অখন চিন্তাত পড়ছি, ইবারর বউ নি বাড়ি পর্যন্ত পৌঁছের, অউ টেনশনো আমি পড়ি গেছি। অইছে দুলাভাই, আপনে চিন্তা করিয়া হালাক পড়িয়া আমার বইনরে আর টেনশনো ফালাইয়ইন না, যে একটা অইবার অইবো নে। না, ই ঠিক আছে। অইছে, তুমার মুখ বন্ধ করো, তাই তো ঠিক কথাউ কইছে। ও আফা, তুমরা বইয়া মাতো, আমি দেখিয়া গিয়া বাইরে দাওয়াতি নি কেউ আইছইন। আচ্ছা, যা। আমি আইতাম চাইছিলাম না, জোর করি লইয়া আইলি। অখন ইজ্জত সম্মান লইয়া টানে। বেশি মাতো কেনে? বেশি তো মাতি না, মাতে মাত আনে, মাতে মাত বার করে। আয় না কেনে? না, ইটা তো আমার উলান। জুতার মালা লইয়া রাস্তা গাঁও আমি আটাইব। তার লেট দেখে তো আমার খুশি খুশি লাগে। আজকে জিতিলাইমু আমি, হ্যাঁ? এ রে রে বা কমরুদ্দিন। ইনো কিছু কি বারো কিতা? আগালা লুরুয়া। কিতা অইছে, ঘটনা কিতা? ঘটনা তো একটা আছে। তুমরা ইবা কিতা? আমরা দাওয়াতো আইছি। তুমি কিতা দাওয়াতি নি বা? দাওয়াতি? অয়, অয়। এ বুরু, ও দেখ, হালত খান দেখ। বেটা দাওয়াতো আইছইন বিনা দাওয়াতে। তুমারে দাওয়াত কে দিছো? তুমার যে খাইছলত। আমি দাওয়াত লইয়া চিন্তা করি না, আর ইতা দাওয়াতর আমার দরকারও নাই। তবে তুমরা যে যাইরায়, দাওয়াত খাইতে পারবায় নি? এরে রে ও কমরুদ্দিন, দাওয়াত যখন আমরারে বুরু চাচায় দিছইন, তে অবশ্যই আমরা দাওয়াত খাইমু। তবে এখান কথা, তুমি অউ বেটার বাড়ির সামনে ইনো বুলকা বুলকি কররায় কেনে, অখানতা থুড়া কইবায় নি? হুন না বেক্কলর মাত, বুলকা বুলকি আমার দরকারেউ কররাম। আর তুই যে অউ আমারে বিয়াদ্দবর লাখান কমরুদ্দিন, কমরুদ্দিন কররে, এই, আমি নু তোর বাপর বয়সী বে, এই, এই বিয়াদ্দব। ও হুনবে, এরে আগাডালুর ফুয়া, আমার বাজিয়ে তো বিয়া করিলিছইন। তুমি তো আগাডালুর ফুয়া এখনো বিয়া করছো না। তে আমার বাজির বয়সর অইবায় কিলা তুমি? বুঝছি, বুঝছি, এক কাম কর, যেলা তোর মন চায় অলা ডাকিলাইস। এই দাওয়াতো নু যাইতায়, খানি ঠান্ডা অই যার। যা, যা, তাড়াতাড়ি যা। ও, ঠান্ডা অই যার, এরে, এক কাম করো। ইনো বেটার বাড়ির সামনে উলকা উলকি দিও না বেশি। বুরু মিয়া যদি দেখে না, ছাত্তি দিয়া অই দিয়া। না, না, তার বাপ, ও বুরু মিয়ার বাপ দিয়া অই দিব তোমার কমরো। এই। তুই অততা মাতিস না। বুলকা বুলকি আমি আমার কামে কররাম। বাইরে আইলে আমারে বাইরে আইতো। তোর অত চিন্তা করিয়া মাথা খারাপ করা লাগতো না। যা। বুঝছি রে, আগাডালুর ফুয়া, বেশি মাতিও না, না করলাম। এই, আমার না আবার মুতে ধরিলিছে রে। আমার ধরছে না রে, আইয়ো রে। রাখ বে, তুরা তা করিলাই রে। ইয়া, ও, ধর, কিতা লাগাইলি তুই? ভাই, জলদি আয়। কিন্তু বিষয়টা বুঝলাম না। মখতসরে কয় তার মুতে ধরছে, ফুরুতে কইলো তার মুতে ধরছে না। ইগুর মুতর লগে হিগুর মুতর সম্পর্ক কিতা? যা, যা, আমি আমার কামে উবাইছি, আমার কাম সারি আমি। হায় রে হায়। পারে না, পারে না, পারে না, পারে না। বুড়া, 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 আমি পারতাম না, তোমার লগে যাইতাম না, আমি অনো বই থাকমু। ইয়া মাবুদ, ও জানবা শুনা। এই, পারে না, পারে না। এরে, জিরাইতায় নি? জিরাও, জিরাইয়াও সুন্দর করি রুয়ানা অও। অউ দেখরায় নি এক বাড়ি, অউ বাড়ির পিছেদি গিয়াউ বাদর বাড়িউ আমার। আইচ্ছি, কান্দাত আইচ্ছি, একটু জিরাইয়াও তুমি আটো। এরে, মানষে দেখিলিবো, মুখখানটা সুন্দর করি গুড়িয়া থাকো, গুড়িয়া রাখো। আমি পারতাম না, খালি কও অনো অনো কইয়া তারা দুনিয়ার লাত্তা আটাই আনিলতো। তি, তি, তুমি রে বাদা, আমি যাইতাম পারতাম না। তুমি এক কাম করো, আমারে নানি গেদা হুরুতাইন্তর লাখান নানি কুলো লও, আমি আল্লাহ আল্লাহ কইয়া বাইর দিমুগি। খাইলিছে, খাইলিছে, মান সম্মান একবারে খাইলিছে আমার। এই, ইতা কইলে অইবো নি, গেদা হুরুতাইন নি, আমার বিয়া করা বউ, গাঁও দেশর রে। ইস রে, মানষে কইবো বুরু মিয়ায় খেলনা আনলো না বউ আনলো। এর মাঝে কত বড় চ্যালেঞ্জো আছি আমি কমরুদ্দিনরে লইয়া। তুই বুঝরে না গো। ইস রে, তিনখান গেছে, 4 নম্বর খান যদি যায়গি, তে বুরু মিয়া ফাঁস লাগি যিবা। মুখ গুরো সুন্দর করি গুড়িয়া নানি। আল্লাহ আল্লাহ করিয়া তুমি আটো, আমারে ধরি ধরি আটো, আটো। যাইমু ঠিক আছে, কিন্তু আমি তোমার কুলো উঠিয়া যাইমু, আমারে কুলো লও। এরে, কুলো লইতাম? অয়। আমি তো বুঝরাম, তুমি দেখি একটু ওবায় দিয়াও, ওবায় দিয়াও, ওবায় দিয়াও, ওবায় দিয়াও। ওবায় দিয়াও। তোমার নানি ওজন কত? ইয়া আল্লাহ, বুরু মিয়া, তোমার সারা ফাড়া রে, বুঝ না। কিতা, কিতা ফাড়া? কেমনে দি ফাড়া? তোমার টকি বা। টকি? ওই তো ভুল করিয়া কথা নিছি কি? কইতাম পারি না। আমার বাটে ফাড়া কইছস। আমি কই মনে হয় সত্য ফাড়া গেছি। এরে, সুন্দর করি নানি, তুমি মুখ গুড়িয়া নানি। তোমার লওয়া যাইতো নায়। কারণ ইদানিং তোমার ওজন একটু বাড়ি গেছে, বুঝছো নি? ওজন বাড়া মানুষ আমি লইতাম পারতাম না, বুড়া মানুষ। কও নু তুমি আমারে বুড়া। তে বুড়া মানষে তো জোয়ান মানষরে কুলো লয় না। সুন্দর করি আটো। ও আচ্ছি, আচ্ছি, সুন্দর করি করি আটো। ওই, ওই, ও ওলা, ও তো, ও ওলা, ওলা, সুন্দর করি কায়দা করি আটো। মানষে দেখউক্কা বুরু মিয়া বিয়া করি আইছস। আমি ছাত্তি টাঙ্গাই। হায় রে হায়, আটো তে। দেখো চাইন এবলা। ইনো তো বাক্কা সময় উবাইলাম। অখন দামানও আইছে, ফুরুতও আইছে, মখতসরও আইছে। ইতার যন্ত্রণা তো হিনো উবানি যার না। যাই হউক, অখন অনো উবাইলাম। অউ শেষ রাস্তা। অউ আইলে তো ওবায়দিউ আইবায়। যাইবায় কই, বুরু মিয়া? চ্যালেঞ্জ তো আগে মোকাবেলা করতে অইবো না নি আমার লগে? আরে, সুন্দর করি নানি, সুন্দর করিয়া, সুন্দর করিয়া, মুলাইম ভাবে জামাই বউ যেলা আর কি, বর যাত্রী, কইন্যা যাত্রী, যেলা আটো অলা আটো, যেভাবে মানষে। কিতা? কুন্তা নায়, কুন্তা নায়। আমি নানি এটা জিনিস বুঝি না। আমি এমনেউ আছি বিপদো, তিনটা গেছে, চাইরটা নি যায় কি, বুঝছো নানি? ওগুলোকে তো আমার challenge. Challenge, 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 challenge. ইস রে। কিতা রে? কিতা রে কমরুদ্দিন? কিতা বুঝলে? বুরু মিয়া রঙ্গ ছয় মারের। হউ দেখ নয়া বউ। খালি কইলে অইবো নি, বউ লইয়া আইছি? হি? বউ আনলে না কিতা আনলে, ইখান দেখা লাগবো না নি? হায় রে হায়! বুরু মিয়া কুন সমস্যার মাঝে পড়লা? বউ না খেলনা লইয়া আইলা বুরু মিয়ায়, বুঝলাম না। ও দেখো নয়া বউ, দেখতো নি কত সুন্দর গো টুনা। আরে না, শুন, দেখছত নি, আমার বউয়ে সবটা জানে, সবটা জানে আমার বউয়ে। কারে কিলা খুশি করা লাগে, অখানও জানে। ওই তোরে খুশি করছে। ওই, ইতা দেখি আরুয়া লইয়া আইছস। কিলা লইয়া আইলি? হ্যাঁ? একবারে ঠিক কথা কইছো রে জামাই সোনা। ও বুড়া গেনা নি আত্তা রাত্তা আমার আতাই আতাই আনতে আমার পাও বেদনা অই গেছে। ওই, ওই, ও ওটাউ, তার লগে আমার চ্যালেঞ্জ আছিল, বুঝছো নি? আমি চ্যালেঞ্জও জিতি গেছি, বুঝছো না নি? অউ যে তুমারে আটে আটে লইয়া আইছি, আটলে শরীর গতর বালা থাকে, ব্যায়াম অয়, বুঝছো নি? আরো কত কিছু অয়। এরে কমরুদ্দিন, বুঝছো নি? বুঝিলি নে তখন বুরু মিয়ার বাঁশ তোর বায় হামাই গেছে, বুঝছো নি? আমি তো জিতি গেছি। ওই দেখ আমার বউ অখন, আমার বউ কইরা আড়ুয়া, আড়ুয়া না, তাই সবটা বুঝে। আমার চশমা টশমা তাই তুকাইয়া বার করিয়া দে। না রে বুরু, অত বাহাদুরি দেখাইস না। এখনো জিতছস না। আগে দেখ, রাইত রাখতে পারস নি। ই যে চিজ, দেখলাম তোর তৈয়া। আর যাইতো নায়, যাওয়ার অইলে আগেউ গেলে গি অনে, ঘোড়ার কান্দাত আইছি, আর কই যাইতো? আর যাওয়ার কুনু চান্সও নাই বুরু মিয়ার গেছ থাকি। এখন খালি তুই দেখবে, আর আঙ্গুল চুইবে, আর আমার বেটাগিরি দেখবে। অত বেটাগিরি মাত মাতিস না। দেখবে নে, জুতার মালা কে দে। জুতার মালা তোর গলাত পড়বো, তোর গলাত পড়বো। ইখান ওই নাও, জুতার মালা বানাইলাও, দেখছো? ইস রে, জুতা পাও দে, জুতা পাও দে। ই জুতা নায়, কম দামি জুতা, সেটা না, জুতা পাও দে, পারে না, পারে না। পারে না। এরে, তুই যেরা চ্যালেঞ্জ করছিলে, গাঁও দেশর যেরা যেরা আছে, সব লইয়া তুই রেডি অইয়া আয়। রেডি অইয়া দেখাইয়া বুরু মিয়ায় যে তোর বেটাগিরি তোর যে চলছে না, বুরু মিয়ার বেটাগিরি চলছে, অখান দেখাইয়া দে। লইয়া আয়, আটো, আটো, সুন্দর করি আটো, যা। তুমি দে বালা রে বউ। ওই, ওই, ও তো ঘর, ও বায়দি চাও, হিবায় কুন্তা নাই। না, না, ইলা তো সহ্য করা যাইতো নায়। অপমান অই যার আমার। বেটি তো দেখরাম সিধা সাদা আছে, মনে হয় একটু বুদ্ধি বাদ্ধি দিলে, একটু ফুসলানি দিলেউ বারই আইবো। যেলা অউক, বার করি আনতে অইবো, জুতার মালা তার গলাত ফিন্দাইতে অইবো। আমার নাম কমরুদ্দিন। এ বউ, আগে তো মুতবার দিলে না, পরে তো মুতলে। ই আরো জ্বালা নানি, পরে মুতবানি, আগে দাওয়াতটা খাইলাই। দাওয়াত খাইতে বেটা দে খালি বাড়ি। দূরেও দেখা যায় না। বেটা বলুই আইলো নি না, কতই গেল। যাইতো কি পারে, অইলে ইবার দাওয়াত না খাইয়া যাইতাম না। উহ, আগারে রে ফুয়া, তোর এক পেট, খালি খাই, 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 খাই বেটা, এ রে। আমারে কিন্তু মুতার সুযোগ দেওয়া লাগবো, আমি মুততাম অই। এ, আমরা কিন্তু দুইজন নি দাওয়াতি। অয়, অয়। ওই, ওই, বাড়িত তো আর কেউ নাই। আয়নারে ডাক দে চাই। ডাক দিতাম নি? অয়। দিতাম নি? অয়, অয়। এ রে, ও আয়না। আয়না। কিতা রে? কোনো জবাব দেয় না। ডাক দে, ডাক দে। ও আয়না, কানে দি কিতা তোমার কথা যায় না? কিতা বা মখতসর ভাই, ই বাড়িত চিল্লাচিল্লি কররায় কেনে? চিল্লাই আমরা ডাকলাম। কত অইলো, আমরা তো দাওয়াতি। দাওয়াত খাওয়াত আইছি, ইনো তো পরিবেশ তো কিন্তু দেখলাম না। পরিবেশ যেলা দেখরায় অলাউ, আর কিলা দেখতায়? কেনে গো? তোর আব্বায় কিতা বউ লইয়া এখনো আইছইন না নি? কিতা রে আয়না? ঝিলমিল ঝিলমিল বাত্তি উত্তি দেখি লাগাই জুগাই লা। আর কত জ্বলতো? জ্বলতে জ্বলতে নিবি গেছে। তুমরা আইছো দাওয়াত খাওয়াত, আব্বায় আম্মা লইয়া আউক্কা, পরে দাওয়াত খাইয়া যাইবায়। বউ আনা মাতিয়া। ওই, ওই। ও দেখো চাই ভালো। দেখো চাই, হ্যাঁ? চেয়ারও এখান রাখলে না বইবার লাগি, আর বওয়ার কথা কর আমরারে। দেখরে নি আলো স্যার। এই, পারে না, ও তো বাড়িত আইছি, গরম আছে। এরে, পারে না, পারে না, এটা করুন। মাই গো মাই। বাপ, মাথা কাপড় নাই, কইলা নু বাড়িত আইছি। বাউ, বাউ, বাউ। হায় রে হায়, কে দেখতো না বি? বুঝলাম না বিষয়। ওই ছেড়ে দাও মকতছর ভাই, অততা মাতিও না। আনামাতি উবাই থাকো। ও না, ভাই, এটা চেয়ারও রাখলো না, ওকে আনামাতি বলে উবাই দিতাম। এ বেটাই, তুমরা কিতা অতগু তো দাওয়াতি, আগে উনি তো আনছো না, কইছো না। না, ও আর কারে কইতাম, ও চাচি। চাচিরে দেখাইলাও, দেখিলাই। ওই দেখো, ও সোনার মাই গো। তুই দেখা যায় রে ভাই, একবারে আমার লাখান দিয়ে ভালা লাগলো তোরে পাইয়া। এই, এই, পারে না, এ ভাতিজা আমার, হে ভাই নায়। এ আফা, দেখিয়া যা আব্বায় আম্মা লই আইছইন। ওই, ওই, ও কথা কই না। আফা। আমি আম্মা না, আমি হেলেনা গো। আসসালামু আলাইকুম, হউর আব্বা। ওয়ালাইকুম সালাম, হউর আব্বা। ও হউর আব্বা, জাগা পর্যন্ত তো লইয়া আইলা, কিন্তু কিতা আনলা? কিতা আনতাম? বউ লইয়া আইলাম। বউ না, বউ না, কইতায় পারো না রে বাসু না, আমি হেলু না। এই, ইতা করস কেনে? মুতে ধরছে নি বেশি? না বে, মুত নাই। মুত কই গেছে গিয়া? মুত কই গেছে গিয়া? এই, এই। ও হউর আব্বা, ই বউ না খেলনা? না, না, বউ, খেলনা অইতো কেনে? এরে, পরিচয় করি দেই। অইল আমার হুরু ফুড়ি, বুঝছো নি? চিনরা আয়না। ওই। আর অইল গি আমার বড় ফুড়ি, বিয়া দিলাইছি, লগে দামান্দ। আমার বউ। বুঝছো নি? আর তারা গাঁও দেশর দাওয়াতি, দাওয়াত খাইতে আইছে, বুঝছো না নি? চিনিয়া রাখো, তারারে লইয়া চলতে অইবো তুমি। ও সোনা মাই গো, তাইন কইলা আর আমি চলতাম, কিলা চলতাম? আমারে তো শালা লাত্তা আতাই আনতো, গালি দিতো আনতো না। ও হউর আব্বা, বেজার অইন না। একটা কথা কইতাম, যদি অনুমতি দেইন না। আরে বাবা, তুমি দামান কও কিতা কইতা? ওই, আমার কাছে লাগের তো বউ নায়, হাছাউ খেলনা লইয়া আইছইন। কিতা গো, কুনতা মাতস না দেখি? তাই কিতা মাততো? তাই কিতা মাততো? ই বউও নায়, খেলনাও নায়। পাগল রে, পাগল। ওই, ওই বেটা, ওই তুই আমারে পাগল করতে রে। খাবিনি, খাবিনি। পারে না, পারে না। এরে রে কমরুদ্দিন, তুই কিতার লাগি আইছত ইখানে বুঝি না নি? আঙ্গুল দেওয়ার লাগি, আঙ্গুল দিয়া লাভ অইতো নায়। ই বউ আমার টিকি গেছে, বুঝছত নি? তোর জুতার মালা তোর গলাত, তোর গলাত। অত পাগল অইস না। কাইল রাইত ফুয়াইলে না তুই আমারে জুতার মালা পরাইতে। তোর বউ তো অখনো যাইবো গি। একবারে ঠিক কথা কইছত রে বুলা। তুইও কস পাগল, ইগিয়ে কয় লাইকত, ইগিয়ে কয় মুখ ঘুরিয়া রাখতাম, তে আমি ইনো কুয়াই থাকতাম, আমি আমার বাড়িত যাইমু গি। এরে, তুমার বাড়িত যাইতায় কেনে, তুমি আমার বাড়িত আইও, আমার বাড়ি খালি, বুঝছো নি? তুমার লগে আমার মিলবো বালা, কিতা রে ফুরুত? ও সোনা মাই গো, তুই তো বুঝছত বালা, তোর লগে জমবো বালাই। ও বুড়া বুড়া কুনানো খালি মাথাত কাপড় দেও কেনে? তুমার লগে যাইতাম না, ওগুর লগে আমি যাইমু গিয়া, আমার বন্ধু। পারের নি, ইগু ভাতিজা আমার, হে ভাতিজা, আমি তার চাচা, তুমি অইলা তার চাচি, তার লগে তুমি কই যাইতায় গি? হেই বেটা, কিতা লাগাইলে তা কিতা? তুমরা দুগুরে দাওয়াত দিছি, ওই যে আরে দুগু আইছইন। এরে, গেলে অইতো নায়, তুমি আমার ওয়াইফ। ওয়াইফ টাইফ নায়। মকতছর, হ্যাঁ? তোর লগে মিলছে বালা। লইয়া যাবি। কিতা লাগাইলে তা কিতা? এরে, মকতছর, হোল্ড, হোল্ড, আপাতত হোল্ড থাকো। হরি আম্মা, হরি আম্মা, আমার হউরে বউত আশা করিয়া, শরীয়ত সম্মতভাবে তুমারে বিয়া করিয়া তান বাড়িত আনছইন। আনছইন নি? আচ্ছা, তুমার মা বাপে তান গেছে সমঝাইয়া দিছইন, দিছইন নি? অয়, দিছইন। অখন তুমি চাও নি তুমার মা বাপে অউ ঘটনার লাগি কানতা? পাবো না, তারা কানতা আমি চাই না। আচ্ছা, যদি চাও না, তে আর তুমি ডাইনে বাউয়ে কুনুবায় চাইতায় না। তুমার আম্মা আব্বায় যেহেতু শরীয়ত সম্মতভাবে আমার হউর আব্বারে গছাইয়া দিলাইছইন, তে অউ বাড়িত থাকতায়, অউ বাড়িত সংসার করতায়, আমরা হকলরে লইয়া তুমি খুশি মনে থাকতায়। দামান to the point, right কথা কইছইন দামান্দে। আরে, তুমি আমারে বিয়া করছো, আমারে লইয়া তুমি সংসার করতায়। আলা ফালা ইতা কথা হুনিয়া লাভ নাই, বুঝছো না নি? তুমি রাজি নি? ও দাদি। ও তো ওলা, ও যেলা কবুল কইছো, ওলা রাজি থাকতায়। ইতা আউল ফাউল তো আমার দাওয়াতি, ইতা ভাতিজা। তুমি চাচি কইয়া তুমারে সুন্দর করি ডাকতো, চাচি গো। কিতা রে মকতছর, তোর ফিতা নু উল্টি যার। তুই কিতা করতে না নি কিচ্ছু? কিতা আর করতো? কিতা আর আবার সময় সময় যার কি? ভাত খাইতাম না নি আমরা? ওই, ওই, করতাম তো বা। অনু দামান ওই আসাইলিলা। খাইবায়, অসুবিধা কিতা? দুইজনর ভাত তিনজনে খাইবায়, চাইরজনে তো আর খাইতে পারতা নায়। যাও কমরুদ্দিন, যাও, জুতার মালা কাইল তুমি ফিন্দায়। তুমি যেতা মানুষরে লইয়া আমার লগে চ্যালেঞ্জ করছিলায়, এনে রেডি করো, জুতার মালা তুমারে ফিন্দাইতাম। আচ্ছা, মনো থাকবো আমার। আর তুমিও অপেক্ষা করো। অখন যদিও টিকাইলিছো কুনু রকম বুদ্ধি উদ্ধি দিয়া, রাইত টিকাইতে পারবায় কিনা, অখানো সন্দেহ। আমি দেখিয়া দিমু। ওই, ওই, রেডি কর, জুতার মালা রেডি কর। এ রে, আটো, এ বেটা, তোর চাচি রে, সুন্দর করি সালাম আদাব করতে তুই চাচিরে। তুই লইয়া যাইতে না দাওয়াত খাইতে? কিতা বে? কিতা কইতাম? কিতা কইতে? দাওয়াত খাওয়াত আইছি, দাওয়াত খাইতাম। দাওয়াত খাইতাম না? হ্যাঁ। ওই রে, দাওয়াত খাইতাম। এ রে, কিতা অইলো? দেখাইলাও। এ রে, দেখা দেখি বাদে ভাই। ইখান বউ নি না খেলনা পাইলি? এ রে, আমি এখান কথা কই। হিয়াও কয়, বুঝছো না, দেখাইলাও, দেখাইলাও। ইয়াও কয়, দেখাইলাও, দেখাইলাও। দেখাইতামটা কিতা? ও সুমাইয়া, ঘরো লইয়া যাও চাই আম্মারে। ওরে, তোমরা বাড়ি ঘরো লইয়া যাও। আও, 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 আও। আম্মা না গো, ইয়া ওই, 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 এ রে, যাও, আইছে ঘরো লইয়া যখন তিনজনর ভাত খাইয়া যাই। আমি ব্যবস্থা কররাম। আমি দেখরাম ঘরো কিতা আছে না আছে। ও সুমাইয়া। ঘরো যাইতাম নি বা? ওই, ওই। ঘরো গিয়া খাইতাম নি? ওই, ওই। জানো, তুমিও ভাত খাইলাই, আমরা মাঝে, আমরা দুগু আইলাম, দাওয়াত খাইতাম। তিনজনে খাইতে।